আসসালামু আলাইকুম। হ্যালো ভিউয়ার্স, আপনারা কিতা কররা? ভালা আছইন নি? প্রিয় ভিউয়ার্স, আমি ভালা আছি। ভিউয়ার্স, আমরা এখন লই আইছি আপনারে গোয়ালাবাজার আলিশান জেন্টস ফ্যাশনো। তো আমরা ইনো দেখাইছি আপনারে বিভিন্ন ধরনের কাপড় দেখাইছি, এখন আপনারে দেখাইরাম পাঞ্জাবি। তো আপনারা দেখছইন অবশ্যই খুব সুন্দর পাঞ্জাবি, এগুলা আসলে খুব, কাপড়ের কোয়ালিটি আমি দেখলাম হাতে খুব ভালা। এগুলার প্রাইস একটু ইয়ে অইলো, বেশি অইলো, কারণ বেশি মালের দাম থাকে, বেশি ভালা কাপড়ের দাম তো একটু বেশি থাকে। আর নর্মাল দামর নর্মাল পাঞ্জাবি, এগুলা হাই কোয়ালিটি পাঞ্জাবি। এগুলা বাংলাদেশি না ইন্ডিয়ান? ইন্ডিয়ান এগুলা। ইন্ডিয়ান। এগুলা নতুন collection? New collection এগুলা। New collection. আপনারা পয়লা বৈশাখ উপলক্ষে নতুন কোনো কালেকশন আনার সম্ভাবনা আছে নি? সম্ভাবনা আছে অবশ্যই। আছে। যেহেতু নতুন থাকবো, আমরা আনমু, নতুন কালেকশন করমু। জি। বৈশাখে নতুন কালেকশন করমু, ঈদেও নতুন কালেকশন করমু আপনার। সব রকম। তো আপনারা এই পাঞ্জাবি গুণগত মান কিলা? এগুলা তো উন্নত মাল, এগুলা ইন্ডিয়ান মাল আপনার, ইন্ডিয়ান। ক্যাটালগর মাল। ক্যাটালগর মাল। এগুলা যেহেতু কাপড়টা আপনার হাই, একটু রেটও থাকবো হাই। নর্মাল মালর নর্মাল রেট থাকে আপনার। আর আমরা তো আপনারা এদিকে এই শপো নর্মাল কোনো পাঞ্জাবি আছে নি? না, আমরা নর্মাল মাল রাখি না। তো ভিউয়ার্স, এটা আলিশান জেন্টস ফ্যাশন, এটা হাই কোয়ালিটির একটা ব্র্যান্ডিং। ইনো ইন্ডিয়া থাকি মাল আনা হয়, ইন্ডিয়া বা দেশে কোনো মাল না, ইনো সব ধরনের বিদেশি মাল ইনো আনা হয়। তো আপনারা তো দেখলা পাঞ্জাবি, আরও কিছু আপনারা দেখাইমু, দেখতে অইলে আমার লগে থাকউক্কা। সো আইউক্কা, আমরা দেখিলাই আরও কিছু। ভালা থাকো ভাই। জি, ওকে। ইটা খেলা দেখছো? কাস্টমারের দরকার নেই, আমি আছি, বিয়ার বাজার করে দিচ্ছি। তাই কি নেই?